ތިކުދިންގެ ގަޑި. އައްސަލާމް ޢަލައިކުމް. ކޮބާ ހުރިހާ ކުދިން ހާލު ކިހިނެއްތަ؟ އާންޓީ އުއްމީދު ކުރަނީ ހުރިހާ ކުދިންގެ ހާލުވެސް ވަރަށް ރަނގަޅުވާނެ ކަމަށް. މިއަދުގެ ފިލާވަޅު ފެށުމުގެ ކުރިން ހުރިހާ ކުދިންވެސް ހިނގާބަ އާންޓީއާއެކު ދުޢާ ކިޔާލަން. رب زدني علما وارزقني فهما. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ކޮބާ، މިއަދު މިއުޅެނީ އާންޓީމެން މުޅިން އާ ފިލާވަޅެއް ނަގާދޭން ވެގެން. މިއަދު އާންޓީމެން ކިޔާލަދޭނީ ލާމް އަކުރު. ކޮން ކުދިންނެއް ވާހަކަ ކިޔާ ހިތްވަނީ؟ ވާހަކަ ކިޔާ ހިތްވޭތަ؟ ހިނގާބަ ހުރިހާ ކުދިން އާންޓީއާއެކު މިއަދު ވާހަކައެއް ކިޔާލަން. މީ ލާލީ. ލާލީ ހުރީ ލިބާސް ލައިގެން. ލާލީ ލާރި ދީފައި ލުނބޮލާއި ލޮނުމެދު ގަތް. ލާލީ ބަގީޗާއަށް ދިޔައީ ލޮރީއެއްގަ. ބަގީޗާގަ އޮތް ލަކުޑިގަނޑެއްގަ ލޯބި ލޯބި ލޭކޮކާލެއް އުދުހިފައި އައިސް އިށީންތަން ލާލީއަށް ފެނުން. ލާލީގެ ކުޑަކުޑަ ލޮލުން އެ ލޭކޮކާލާ ދިމާއަށް ބަލާލުމަށްފަހު ބުނި، މީ ހާދަ ލޯބި ލޯބި ލޭކޮކާލެއް. މާޝާﷲ. ކޮބާ ކުދިން، ތިކުދިންނަށް ސަހޫ އާންޓީ ކިޔާދިން ވާހަކަ ރީތިތަ؟ ވާހަކައިންވެސް ލާމް އަކުރުން ފެށޭ ވަރަށް ގިނަ ބަސްތައް އެނގިގެން ހިނގައްޖެތޯ؟ ހިނގާ އަދި އެއްފަހަރު އާންޓީއާއެއްކޮށް ލާމް އަކުރުން ފެށޭ ބަސްތައް ކިޔާލަމާ. ލާމް. ލާމް. ހުރިހާ ކުދިންވެސް ހިނގާބަ ލާމް އަކުރު ލިޔާގޮތް ބަލާލަމާ. ލާމް. މީ ލުނބޯ. ލުނބޮލަކީ ކޮން ރަހައެއްލާ އެއްޗެއް؟ މާޝާﷲ، ވަރަށް މޮޅު. ހުތް ރަހަލާ އެއްޗެއް ދޯ؟ މީ ކޯންޗެއް؟ މީ ލޮނުމެދު. ލޮނުމެދަކީ ހަށިގަނޑަށް ވަރަށް ފައިދާހުރި އެއްޗެއް. އެކަމަކު ވަރަށް ވަސްގަދަ އެއްޗެއް. ހުރިހާ ކުދިންވެސް ލޮނުމެދު ކެއުމަށްފަހު ރަނގަޅަށް ދަތް އުނގުޅާ އަނގަ ދޮންނަން ވާނެ. މީ ކުރީ ޒަމާނުގަ އަންހެނުން ބޭނުންކުރި ހެދުމެއް. މިހާރުވެސް ތިކުދިން ހާއްސަ ދުވަސްދުވަހު މިކަހަލަ ހެދުން ބޭނުން ކުރަމެއްނު. މީ ކޮން ނަމެއް ކިޔާ ހެދުމެއްތަ؟ ތިކުދިން ހާދަ މޮޅޭ. ތިބުނީ ހަމަ ރަނގަޅަށް. މީ ލިބާސް. އަޅެ ތިކުދިން ބުނެބަ، މީ ކޯންޗެއް؟ ތިކުދިން ތަންތަން ބަލަނީ ކޮންތާކުން؟ ވަރަށް ރަނގަޅު. މީ ލޯ. ލޯ ފެށޭނީ ލާމުން. ތިކުދިންނަށް އެނގޭތަ މީ ކޯންޗެއްކަން؟ މީ ލަކުޑި. ލަކުޑި ފެށެނީ ލާމް އަކުރުން. ތިކުދިން ބުނެބަ މީ ކޯންޗެއް؟ މީ ލާރި. ލާރިއަކީ ތިކުދިން ފިހާރައަށް އެއްޗެހި ގަންނަން ދާއިރު ބޭނުންކުރާ އެއްޗެއް. ލާރިވެސް ފެށޭނީ ލާމް އަކުރުން. މީ ހާދަ ރީތި ކޮކާލެކޭ. މީ ލޭކޮކާލެއް. ލޭކޮކާވެސް ފެށޭނީ ލާމް އަކުރުން. ތިކުދިން ބުނެބަ މީ ކޯންޗެއް؟ ތިކުދިންނަށް ޓީވީތަކުން ވެސް މި ފެނޭ ދޯ؟ މާލެއިން ވެސް ފެނޭ ދޯ؟ މީ ލޮރީ. ލޮރީ ވެސް ފެށޭނީ ލާމް އަކުރުން. ހިނގާބަ ހުރިހާ ކުދިން އާންޓީއާއެކު މި ބަސްތައް އަދި އެއްފަހަރު ކިޔާލަމާ. ލަކުޑި، ލޯ، ލޮނުމެދު، ލުނބޯ، ލޮރީ، ލިބާސް، ލޭކޮކާ، ލާރި. ދެން ހިނގާބަ ހުރިހާ ކުދިން އަމިއްލައަށް އަދި އެއްފަހަރު މި ބަސްތައް ކިޔާލަމާ. މާޝާﷲ، ވަރަށް މޮޅު. މިއަދުގެ ފިލާވަޅުން ތިކުދިންނަށް ދަސްވީ ކޯއްޗެއް؟ ލާމްއަކުރު. ލާމްއަކުރު ލިޔާނެ ގޮތާ، ލާމްއަކުރުން ފެށޭ ތަފާތު އެކި އެކި ބަސް. މިކުދިން ވާނެ ގޭގަވެސް ލާމްއަކުރު ލިޔެލަން، އަދި ލާމްއަކުރުން ފެށޭ ތަފާތު ބަސްތައް ލިޔެލާފަ އާންޓީމެންނަށް ފޮނުވާލަން. އަންނަ ހަފްތާގަވެސް މިކުދިންނަށް މުޅިން އާ ފިލާވަޅަކާއެކު ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ޝަހު އާންޓީ އަދި ހައްވަ އާންޓީ ވަކިވެލާނަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ.